Hello，各位 DSE 考生，歡迎嚟到八通教育，我係杜 Sir，你嘅英文老師。今日係2026年3月10號，即係文憑試嘅英文考試已經開始咗咯噃。準備緊考試嘅你係咪好緊張呢？定啲嚟！喺呢條片我就會教你點樣去調整心態，點樣充分利用喺市場入邊嗰10分鐘預備時間，考試嘅時候應該做啲乜嘢，同埋唔應該做啲乜嘢，以及考試之前嗰晚同考試嗰日要做啲乜嘢去準備。一齊去片。首先要調整一下心態先。嗱，要記住咧，最大嘅分數殺手唔係英文講得唔夠靚，而係咧你緊張加埋亂諗嘢。其實個考官咧只係想見到你自然咁樣討論，唔係要完美嘅句子。你諗下，成個 group discussion 都係得8分鐘 ，individual response 1分鐘。咁你平時上堂講英文，分分鐘都長過9分鐘啦，所以唔使咁緊張嘅，講慢啲，清晰啲，好過捋捋嚟咁講到唔清楚。笑一笑，俾啲眼神接觸，微微向前傾，呢啲對 pronunciation and delivery 嘅分咧都好有幫助㗎。同自己講，我只要自然互動，展示到自己嘅諗法就夠㗎啦。緊張少咗，分數自然會高㗎啦。咁入到考室嗰10分鐘預備時間點樣用呢？首先好快咁睇咗篇文同埋嗰啲 prompt， 然之後呢將2-3個重點揀低佢，跟住用 bullet points 嘅形式寫低你嘅立場，加1至2個理由，再加一個簡單嘅例子。例子最好用本地嘅，例如新聞啊，或者係日常生活嘅例子。例如個 prompt 話：Should social media be banned for under 16s？ 同意嘅點可以係網絡欺凌啦、cyberbullying。咁有好多本土嘅案例㗎嘛。咁又可以講下精神健康啦 （mental health）。唔同意嘅論點可以講下，有好多學習工具，例如 YouTube 啊，有好多免費嘅教育片啊，或者係 Khan Academy 嗰個平台入邊都可以幫到學生自學英文啊、歷史科目等等。跟住呢，你就可以準備4至5句轉論點嘅金句，例如你覺得點啊 ？What do you think about？ 我明白你講嘅，但另一方面呢，I see your point, but on the other hand， 我想補充 to add to that， 我嘅意思係因為 in my opinion because， 不如我哋睇下優點同缺點啊。Shall we look at the pros and cons first？ 最後嘅1-2分鐘就細細聲講出你想開頭嘅句，然之後加一個 point， 熱身下先。呢個方法咧可以幫你嘅 ideas and organization communication strategies。到考試嘅時候有啲咩應該做，咩唔應該做呢？喺 Part A 嘅 group discussion， 我哋最好早啲出聲，最好喺頭2分鐘之內。例如一開始就講 Hi everyone, I think we should start with the advantages first. What do you think？呢個採取主動嘅 communication strategies 係可以攞到分嘅，唔好等到最後先講，或者全程都唔講。記住唔好好生硬咁樣去唔同意人哋嘅論點，要婉轉一啲。例如你可以話 I see your point about cyberbullying, but on the other hand, social media can be a good learning tool. For example,Educational videos on YouTube help students study subjects like maths and science。 用咁嘅方式表達呢，就表示尊重他人嘅意見。要平衡發言，自己講3至4次，再邀請靜嘅組員發言。
如果你可以話 What about you? You haven't said much yet. 邀請他人呢，就表示一種好嘅互動。如果全組都好靜嘅，咁我哋就要帶起啲話題啦。例如你可以講 Shall we look at the pros and cons first to organize our ideas? 喺 Part B 嘅 individual response， 我哋要直接答問題，再加 because， 再加例子，結構要清晰。例如 Yes, I agree that phones should be banned in class because they cause distractions. For example, in Hong Kong schools, many students play games instead of listening to the teacher. 結尾加句自然嘅收尾，例如話 All in all, I believe it's a positive change. 咁考之前嗰晚點樣準備呢？嗱，你可以自己做一次8分鐘嘅 mock discussion， 喺鏡面前練習，自己計時。上考試局網站睇下Level 4至 Level 5嘅樣本，同埋早啲瞓啦，唔好捱夜，因為個人攰嘅時候呢，就會影響到你嘅聲帶嘅發聲。咁考試當日又可以做啲咩呢？可以聽10分鐘嘅英文 podcast 或者新聞去熱身下，可以大聲讀一段 paragraph 嚟練下聲。食清淡啲，飲多啲水，唔好飲凍奶茶。早啲到市場適應下環境，保持冷靜。你哋準備咗咁多年，就係睇呢幾分鐘㗎啦。不過又唔使咁緊張，只要自然討論同埋回應他人，咁已經贏咗一半㗎啦。如果覺得呢條片有用嘅，就唔該 like、subscribe 同 comment。祝你哋個個考試順利，個個攞滿分。下次再見，拜拜。